কোরআন শরীফ তফসির হারে হয় এক্কান উনো না। আঁরা মুফাসসির ন এরি। ওই এডে হনো টনো আইদি মুফাসসির। আঁরা 12-14 বছর মাদ্রাসাত ফরি, জামিয়া এশিয়া বিখ্যাত মাদ্রাসাত, তই মাডত আইস্যি। হান কি জানো না গরি মাডত ন অয়। জীবনত ওয়াবি অইলে হইবো না ইয়া? আঁর ডইল্যা হবি দে গেছে, আঁর ডইল্যা। তুই তো 2 সপ্তাহ বটবডি বনত ফসি আছিলি। বইজ্জালকার বিছে কুল ন ফাইতাম না। হডিল্যা শক্ত জবান দেখো নি কাফের অল। এই যুগত ফাইলে মাইনষত্তুন বজ্জর বাড়াই লাইগবো নি, ইন্ডিয়ার খাজুর গাছ কাড়িত ফারিবি। তোঁরা ইন এডিল্যা শক্ত। ইন্ডিয়ান গড়গড়া খাজুর গাছ কাড়ি ফেলিত ফারিবি। মারন ফরে দিলে। ওয়াইজ গরর, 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 ফট ফাইলে দুশমনে রসুলরে শাস্তি দন ফরে। নইলে ইন ওয়াইজ ন, টোয়াইজ ন। দুশমনে রসুলরে যদি ফড়ে ফড়ে ন শাস, ইন ওয়াইজ ন, টোয়াইজ ন। এইল্যা মুলুই ইনর ইজ্জত নাই সমাজর মাঝে। ইমাম শেরে বাংলার ইজ্জত আছে দে। জিন্দেগি ভর দুশমনে রসুলরে ঠেঁই দে। এই যুগর বউত মুলুই আছিল, বড় বড় মুহাদ্দিস, কবরর ঠিকানা উদ্দু নাই। এই মনে রাইক্যো। দুশমনে রসুলরে শেষি তেলিয়ে বুঝিবা দে অনত্তে ইমানদার আছে। এবে বত অনত্তে ইমানদার। ইয়ান বড় ইবাদত। দুশমনে রসুলরে ঠেঁয়ন ইয়ান বড় ইবাদত। চট্টলাত ভালা ভালা আলেম অল যারা ওয়াজ গইজ্জে, ইতারা ওয়াজ শেষ অইলে ইয়া নবী ন হইবো না, ইয়া নবী হইবার আগে থেকে খুতবা তেলাওয়াত গইত্তো, আঁরা উন্নি গুরু থাকতে। 12वीं रबीउल अव्वल की सुबह सादिक के वक्त में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दारे फानी में ज़ुहूर जलाल फरमाया। আহা। ফুরানা আলেম অলে এ খুতবা ও তেলাওয়াত গইজ্জে কিল্লাই? পরবর্তী জেনারেশনে এবারে রিসার্চ গইল্যে 12ই রবিউল আউয়ালর দিন রসুল তশরিফ আইন্যুন। তইলে দুনিয়াত নবী আইস্যিল দে রেওয়ায়েতে সুগরা 9 তারিখ রবিউল আউয়ালর। 3 দিন ভর খোদার আরশত আছিল। 12 তারিখ নবী আইস্যে দে ইয়ান প্রকাশ অইয়্যে, জহুর জালাল ফরমায়া। বড় গরি হঅ সুবহানাল্লাহ। ওবা, সব সময় সদা সর্বদা জুলুস বড় অদ্দে না ছোড অদ্দে? কে বাধা দি রাইত ফারে না? হকরে কে ডুবাই রাখি ন ফারে, হকরে কে ডুবাই রাখি ন ফারে। আঁরে হদ্দে, ওবা, মুহাম্মদ ইবনে আব্দুল্লাহ। হদ্দে জি, হুজুরর ভাষা কত সুন্দর। হদ্দে অনে কি আল্লাহর নবী না? হদ্দে জি। অনে কি আল্লাহর রসুল না? হদ্দে জি। অনে কি আল্লাহর মাহবুব নবী না? হদ্দে জি। তে ইতারা দুনু বুইজ্জা অল দেখাইয়েরে হদ্দে টো টো। অনে যিন দাবি গরন বেগ্গিন মিথ্যে। নাউজুবিল্লাহ হন। কিয়া? হদ্দে অনে যদি আল্লাহর হাবিব অ, অনে যদি আল্লাহর বন্ধু অ, তো বন্ধু তো বন্ধুর লগে হতা ন হই ন ফারে। তে অনরে যে আজি 2-4 মাস ফইয্যন্ত অনর লগে হতা ন হর, অনে কি বুঝি ন ফাইত্তে লাইগ্গো না? অনর বন্ধুত্ব রশি হাড়ি দি, তলে তলে অনরে খোদায় তালাক দি ফেলাইয়্যে। আল্লাহর রসুল তারার হনো ডইল্যা উত্তর ন দে। কিল্লাই? মনে মনে হদ্দে, এডিল্যা গরি ইতারা হইবাল্লাই সুযোগগান তো আঁর খোদায় গরি দি। আঁর খোদায় যদি ওহি জারি রাইখতো, ইতারা এডিল্যা শক্ত ভাষায় আঁরে হই ন ফাইত্তো। তো আঁর খোদায় যেত্তে ইতারারে সুযোগ গরি দি, ইতারা হঅ, আঁই হারে হইয়ুম? আঁই আঁর খোদারেও হইতাম ন, হনো বন্দারেও হইতাম ন। আঁই সবর গইজ্জুম দে। চেহারা মলিন অই গিয়্যে, আল্লাহর মাহবুব নবীর চেহারা মলিন অই গিয়্যে, চোগুর ফানি top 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 ফরিবার টাইম অইয়্যে, টলমল গরের। শক্ত ভাষায় হইয়েরে কাফের অল খুশি অই গিয়্যে। দেইক্কো, আজি অদে অদে হই জাননি, উত্তর গরি ন ফারে, আওয়াজ গরি ন ফারে, আজি অদে অদে হই জাননি, আনন্দিত অই গিয়্যে গই কাফের অল। ইতারা যে নবীরে শক্ত হতা হইয়্যে, এনে আল্লাহর কুদরতর হানে ন নে, এক্কানা মাইত্তো ন অইবো। উইন্যে না? ডাক দি জিবরিল, দুঁর দে, অমুক আঁর বন্ধুরে কেনগরি কটাক্ষ গইল্লো, দেহন্নি, হডিল্যা আঘাত গইল্লো কথাবার্তার ভিতর দিয়েরে। আঁর বন্ধুর কলিজা টুকরা টুকরা গরি ফেলাইয়্যে। ও জিবরিল, তুই দুঁর দে, আঁর বন্ধুর হাছে যা। আঁই কসম হাই বুলি হইস, আঁই নমাজর লাই কসম ন হাই, রোজার লাই কসম ন হাই, হজ যাকাতর লাই কসম ন হাই। কোরআনে করিমর যেদ্দুগুন কসম আল্লায় হাইয়ে, বেগ্গিন নবীর প্রেমত। বেগ্গিন হার প্রেমত? আঁর বন্ধুরে হইবে দে, ওয়াদ্দুহা, আঁই দিনর কসম হাইর, দ্বিপ্রহরর কসম হাইর, চাশতর টাইম, সূর্য ক্লিয়ার উডি গেলে বুড়া বুড়ি অলে চাশতর নামাজ ফরে, এই টাইমর কসম হাইয়েরে হইদ্দি, এবং ওই পবিত্র রজনীর কসম হাইর, ওয়াল্লাইলি ইজা সাজা, যে রাইতর মইধ্যে বন্ধুর মেরাজ শরীফ আনিলাম, এক রাইতরে 100 বছরর সমান গইজ্জিলাম। ওই পবিত্র রজনীর কসম হাইলাম, আঁই দিনর কসম হাইর, রাইতর কসম হাই হইদ্দে, মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা। ও বন্ধু, অনর প্রভু অনরে কুদরতর হইলজার ভিতরত্তুন ছাড়ি ন দি। যেডিল্লা গরি কটাক্ষ গইজ্জে কাফের অলে, এডিল্লা গরি রসুলে আল্লায় জোয়াব দিয়ে না ন দে? বন্ধু, আঁই অনরে ছাড়ি ন দি। আঁই দিনর কসম হাই হইদ্দে, এবং রাইতর কসম হাইয়েরে হইদ্দে, অনরে আঁই কুদরতর হইলজার ভিতরত্তুন তালাক ন দি। সুবহানাল্লাহ হঅ না। জোয়াব দি ফেলি। এই জোয়াব দঅনর ফরে নবীত্তে খুশি অনর দরকার ন আছিল? কিল্লা আল্লাহ উয়ারে উয়ারে আল্লাহর হাছে ফরিয়াদ গরন ছাড়া যিন মইধ্যে জোয়াব দি ফেলাইয়ে, ইন মইধ্যে নবীত্তে খুশি অনর দরকার ন আছিল? চেহারা মলিন, খুশি ন অয়, চেহারা এখনো মলিন। তে আল্লাহ আবার হদ্দে, জিবরিল, দুঁর দে, বন্ধুর চেহারাত আঁশি ফুডাইন ন ফাইল্লাম, বন্ধুর চেহারাত আবার এক্কান আছে। অনরে মকামে মাহমুদর বিচারপতি বানাই রাখি। উদাইয়ান ন বন্ধু, সম্পূর্ণ বেহেস্ত পরিচালনার চাবিকাঠিও অনল্লাই রাখি দি। বেহেস্ত পরিচালনা গরিবেন দে অনে, মাকামে মাহমুদর বিচারপতি অইবেন দে অনে, হাউজে কাউসারর মালিক অইবেন দে অনে। আঁই অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি, বড় গরি হঅ সুবহানাল্লাহ। আইয়ো। তো বন্ধু ন আঁসের। বন্ধু ইবার চেহারার মাঝে তো আঁশি ন ফুডের। আচ্ছা, এক্কান জিনিস, আল্লাহর লগে আঁর নবী, নাউজুবিল্লাহ, বেয়াদবি গরে দে? না, না। নবী জানে দে, ইবা হত বড় দয়ালু। ইবা দিতে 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 ঠালাই দিলো। আঁই যতক্ষণ মুখ খোলা দেইক্কুম, আঁর খোদায় এতক্ষণ দিবো। এতক্ষণ দিলে ইন বেগ্গিনর মালিক অইবো দে আঁর উম্মত। ইন বেগ্গিনর মালিক হন অইবো দে? তাহলে মুখ খোলা গরি থাইক্কে। আল্লায় বন্ধুর প্রেমর মইধ্যে আবারও ডাক দি, আচ্ছা বন্ধু, অনরে আঁসাই ন ফারি, ন আঁসিতে লাইগ্গুম, অনর মনত দুখ রই গিয়ে। আঁই এতিক্কে নিয়ামত দিলাম, এক্কানা গরি অনে ন আঁসিলেন। আচ্ছা বন্ধু, ইন বাইক্কে দিয়ে না? হাউজে কাউসারও বাইক্কে, বেহেস্তও বাইক্কে। মাকামে মাহমুদর বিচারপতি অইবেন দে ইয়ানও বাইক্কে। আঁত্তে লাদ্দে নগদ দিলে অনে খুশি অইবেন ফাল্লা। নগদ দিলে কেন অনে খুশি অইবেন ফাল্লা। তে আঁই এহন অনরে নগদ দি ফেলাইয়ুম। তবে নগদ দিয়ুম দে আঁসা। বাইক্কে ইনর নাম আঁই হই। আঁর পক্ষত্তুন ইনর নাম হই, কি কি দিয়ুম। নগদ দিয়ুম দে ইয়ানর নাম অনত্তু হন ফরিবো। অনে যিয়ান চঅ, ইয়ানে দিয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। এহন, এহন নগদে দিয়ুম অনরে। ওয়ালা সাউফা মানি এহন নগদে। ওয়ালা সাউফা ইউতিকা, অনরে এহন নগদে, নগদে দিয়ুম দে। হন্নান দিয়ুম দে? যিয়ানর অনে রাজি আছো, ফাতারদা। जिस पर आप राज़ी हैं। যিয়ানর অনে রাজি, ইয়ান দিয়ুম দে। চাইয়ো বন্ধু, ইয়ান এক্কানা মুখ খুলি হঅ চাই, কি দিয়ুম? সুবহানাল্লাহ। দেইখ্যন আল্লাহ কেনগরি দয়া গরে বন্ধুরে, কেনগরি দয়া গরে। ইন উদা কেরাত উনিলি, ফিছদি থিয়াই থাই দে ঘন্টার পর ঘন্টা। মহব্বত লাগে আল্লাহর কোরআন দে। যদি তর্জমা বুঝতো, হযরত ইমাম আবু হানিফার ডইল্যা রাইত জেগি খবর ন অইতো। রাইত জেগি কি? ন মাতির অই বন্ধু, ন মাতের। হতা অইছে বন্ধু, তইলে অনত্তে নগদ দিদ্দে অন খুশি নঅর, বাইক্কা দিদ্দে খুশি নঅর। দে এহন অনরে দিলাম দে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না, অনরে অতিথি দিলাম দে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ দিলে হোঁড়া তো বুঝো। অনরা হোঁড়া বুঝো তো না? হদে খাবাইয়ারে হোঁড়া দে। এন হদে না। এ হোঁড়া ইবা আঁরার চট্টগ্রামর ভাষা। হোঁড়া দিয়ুম না বন্ধু। দের, হোঁড়া দের। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। ও বন্ধুরে, অনরে ফাইলাম দে দুররে এতিম। অনত্তে বাপ ন আছিল। বাপ 6 মাস আগে গেইয়ে গই, অনে দুনিয়াত আইবার আগে। অনর হইলজার টুরা মাত্তো পেস্তান শরীফর দুধ ন আছিল, অনরে হাবাইবার লাই, অনরে হাবাইবার লাই। তে অনে লালিত ফালিত কেনগরি অইলেন, অনরে ফালিলো হনে, অনে এত বড় কেন অইলেন? ও বন্ধু, হনেকাই অনরে ফাইল্যে দে ন, একমাত্র আঁই খোদাই ফাইল্যি দে। ফাআওয়া মানে میں نے پرورش کیا تھا، আমি আপনাকে লালন পালন করেছিলাম। কেনগরি ফাইল্যি? ইয়ান হঅ। আমেনা খাতুনত্তু দুধ কিল্লা ন আছিল? ইন তো উগ্গা প্রশ্ন ন আছে? প্রত্যেক মা অলত্তু দুধ থাকে, ইবাত্তে নাই কি? কিতাবত লেখা আছে, আল্লামা সাইয়্যিদ কাজিমি রহমতুল্লাহ আলাইহি মৌলুদুন নবী উগ্গা কিতাব লিখে দে আঁই ফাই। মানে রেসালা। হদ্দে মার গর্ভর মধ্যে বাল বাইচ্চা যখন আইয়ে, ইবা আস্তে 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 বড় কেন অয়? হদ্দে ইবা মাত্তুন নাভি দি খায়। মাত্তুন খাইবার লাই ফোয়া ইবার ফেডর লই উগ্গা নাভি আছে, আছে না নাই? নাভি ইবা মার হইলজার বড়ুর লই আছে। হদ্দে এতাল্লাই বুড়ো বুড়ি হইয়ে যে মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। মায়ে খাইলে ফোয়ায় খাইয়ে, মায়ে ঘুম গেলে ফোয়া ঘুম গেইয়ে। ফোয়া যদি চেতন থাইকতো, ইবা এডে ঢেকাইতো দে, মা ঘুম যাইতো না। এতাল্লাই আঁরার মুরব্বি অলে হদে, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। মায়ে খাইলে ফুতো খাইয়ে, মায়ে ঘুম গেলে ফুতো ঘুম গেইয়ে। হদে এই এরিলে ইবা ফেডে ভুতর খাইয়ে, হাতে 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 ইবা ডঁর অইয়ে, 9 মাস 10 মাস অইয়রে ইবা দুনিয়াত আইস্যে। যখন দুনিয়াত আই গেইয়ে, তখন ধাত্রী মা দেখের দে, দুনিয়াত আই গেলে কি অইবো? এখনো মাত্তুন জুদা ন অই, এখনো মাত্তুন জুদা ন অই কিয়া? নাড়ি ভুড়ি, ফেডদি নাভি আছে দে ইয়ানর লই, মার হইলজার বড়ির লই লটকি রইয়ে। ধাত্রী মা যে হনো এক্কান অস্ত্রোপচার গরিয়েরে আস্তে গরি নাভি হাডি দি, নাভি হাডি দি, নাভি হাডি দিয়ো। এহন তাড়াতাড়ি গরি ফোয়ার নাভি ইয়ান বাঁধি ফেলি। কিল্লাই? ফোড়া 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 রক্ত গেলে, ফোড়া ফোড়া রক্ত গেলে ফোয়া ইবা আবার দ্বিতীয়বার রক্ত দেওয়ান সম্ভব ন। ছোট ফোয়া মারা যাইবার সম্ভাবনা আছে। এতাল্লাই নাভির মাথা ইয়ান বাঁধি ফেলি। আচ্ছা, এরিলে হাডা মাথা আর এক্কান মার হইলজার বড়ির লই আছে না নাই? আছে না নাই? কিন্তু ইয়ান বাঁধি দে, ইয়ান গিট্টে দি দিলে হনো দলিল আছে না? নাই। কিয়া? অত ফোয়া ইবা যেডে আছিল, এডে উগ্গা, ইবা আইজনে, ইবা হইয়ে অই গিয়ে গই, ইবা উগ্গা থালা অই গিয়ে গই, এডে হইয়ে ইবা আস্তে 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 ভর্তি অইবো, ভর্তি অইবো। এই হইয়ে ভর্তি অইতে গেলে মাত্তুন আস্তে আস্তে হতিগিন লোফানি বাইর অইবো। শরীয়তে নাম দিয়ে দে নেফাস। শরীয়তে নাম দিয়ে দে কি? নেফাস। হদে যতদিন যাবত লোফানি ন আইবো, এতদিন পর্যন্ত এত হষ্ট গরি বাইচ্চা জনম কেনে দিলা দুনিয়ার মারে, ইবারে গর্ভধারণ গরি কেন গরি রাখিলে, তোঁয়ার প্রতি দয়ার পরবশ অইয়েরে আল্লাহর রসুলে তোঁয়ারে 40 দিনর নামাজ মাফ গরি দিয়ে। নামাজ মাফ গরি দিয়ে। দেইক্কো নি বা? নেফাস ইবে। তইলে আইয়ো, এই বাইচ্চা এরে ফেডর ভুতর নাভি দেখাই দিয়ে না দলিল, জ্বলন্ত ফা গিয়ে না? দলিল অইয়ে দে নাভি, দলিল অইয়ে দে কি? নাভি। আচ্ছা, দুনিয়াত আইলে এবেলা হাইবো দে বাড়ত্তুন। এবেলা হাইবো দে হত্তুন? গাল দিয়েরে হাইবো দে বাড়ত্তুন। এতাল্লাই বাড় বেয়াগ্গুন আল্লায় ভর্তি গরি রাখে। অনরা গরু ছঅল চাইয়ো না, গরু ছঅল। চার দোয়ানত বইস্যে দে 28 জন বুড়ো বুড়ি, গরু গোতালিত্তুন নেলাই দিয়ে বিলি অই যার গই। তই গরু হদ্দে, ফাতেমার বাপ, আঁর গরু ইবে হঁত্তে বাইচ্চা দিবো, এক্কানা হইত ফারিবে নি? তই ইবে ওলান টারি চাই হদ্দে, আগামী অমাবস্যাত দিবো। আমা কা, হদ্দে ইবে ওলান টুলটুলি অইয়ে। মানে ওলান ইবে আল্লায় ভর্তি গরি দিয়ে দে, বাইচ্চা ইবে হাইবার লাই, বাইচ্চা ইবে হাইবার লাই। এই ওলান ভর্তি গরি দিয়ে, এতাল্লাই পৃথিবীত প্রত্যেক মা অলর হাছে পেস্তানর দুধ আছে। আমেনা খাতুনর পেস্তানর দুধ নাই কিয়া? হদ্দে দুনিয়ার ফোয়ার ডইল্যা আমেনা খাতুনর ফোয়া ইবা ন, আড্ডিওয়ালা, গোস্তওয়ালা, মাংসওয়ালা, ওরে বডিওয়ালা, শরীরওয়ালা, ফেডর ভুতর ফোয়া ন আছিল। শুধুমাত্র এক্কান নূর আমেনা খাতুনর হোয়ালত আমানত আছিল দে। এই সমস্ত বেয়াগ্গিনত্তুন মুনাজ্জা মুবাররা, নাভিও নাই, লউও নাই, ফানিও নাই, আড্ডিও নাই, গোস্তও নাই, বডিও নাই। বড় গরি হঅ, সুবহানাল্লাহ। ইবে আমেনা খাতুনত্তুন, ইবে রবিউল আউয়ালর 9 তারিখ। আতিক্কা হানর ভুতরে এলহাম অইয়ে দে, আমেনা, অনে আর ঘুম ন যাইয়ো, উডো। সুন্দর গরি উজু কালাম বানাই, ওই কাবা শরীফর দণ্ডি দি ফুগুদি হোনত উগ্গা খাজুর গাছ দেইক্কা লাইগ্যো যে বেশ গরি খাজুর ধইজ্জে দে, ঢাকে ফাকে আর হনো গাছ নাই। ইবার লই যাইয়েরে এক্কেনা এলাম দি বইয়ো চাই। আইয়েরে এলাম দি বইস্যে ইবার লই। ন ডরার কিয়া? ইবার হোয়ালত্তুন বলে উগ্গা নূরর বাত্তি ফরে দে, গুরা দুনিয়া ফঅর অই যাগই। এতাল্লাই ন ডরার। আইয়েরে গাছর লই এলাম দি বইয়নর দেরি নাই। চাইদে বলে খুশবু বোঁ বোঁ গরের, জন্নতি মাইয়াফোয়া হদুন আই গিয়ে। ওবা অনে হন, আঁই মা হাওয়া আলাইহিস সালাম। ওবা অনে হন, আঁই বিবি মরিয়ম। অনে হন, আঁই বিবি আসিয়া। অনরা হন, আঁরা জন্নতি হুর অল। ওবা কিল্লাই আইস্যো দে? সাইয়্যিদুল কাওনাইন, ইমামুল আম্বিয়া, নূরে মুজাসসাম, আজিয়া পৃথিবীর জমিনত তশরিফ আনিবো দে। আঁরা বেয়াগ্গুন ঈদে মিলাদুন নবী গরিবাল্লাই আইস্যি দে। ইনে বলে সোয়াগ কাডের। এত্তে ফুরানা মাইয়া বলে বিয়ার সময় কুলো এক্কা লইয়েরে সোয়াগ কাইট্টো। এনে রো। এই সোয়াগ কাডের সাইডে দি। সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা, সাল্লি আলা। সোয়াগ কাডের, এন টাইমত আমেনা খাতুন হদ্দে, আঁর ডান ঢাকদিত্তুন ফুরুত গরি এক্কান নূর বাইর অইয়ে দে, আঁই দেইক্কিলাম। কিন্তু আদ্দি চাইলাম দে, হাডাও নাই, ফাডাও নাই, গাতও নাই, লউও নাই, ফানিও নাই। এক্কান নূর বাইর অইয়ে দে দেইক্কিলাম। উঁয়ারে উঁয়ারে নূর ইয়ান জমিনর মইধ্যে এডিল্যা মেডিত্তুন আসমান ফইজ্জন্ত উগ্গা নূর উট্টুনি অই গিয়ে গই। ওই নূর উট্টুনি, নূর উট্টুনি। ইবার শরীলর নূরর উদ্দি মনুষ্যর কভার ফরিধান গরেদ্দে আঁই চোগে দেইক্কিলাম। ফইল্যা দেইক্কিলাম দে গুন্নি গুন্নি দুইয়ান পা মোবারক তৈয়ার অইয়ে। মনুষ্যর ব্লেজার ফরিধান গরেদ্দে। ইয়া আস্তে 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 কভার ইয়ান ফইত্তে ফইত্তে রানর গোড়া ফইজ্জন্ত আইস্যে। আঁর চোগর মইধ্যে ঘুমাই গিয়ে। হঠাৎ গরি উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে, رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي। তহন আঁই দেখির দে, উগ্গা কি সুন্দর ফোয়া, লেংডা ন, وهو ملبوس بلباس الجنة। জন্নতর পোশাক পরিহিত এক ফোয়া, বালাগত ফাসাহত দিয়েরে, 60 বছইজ্জা বুড়া মাইনষর মতো, শুদ্ধ গরি সজিদারত অবস্থায় উম্মতরে ডাকের, বড় গরি হঅ সুবহানাল্লাহ। আঁই দুঁর দি, ফোয়াবে দেখির দে আঁত্তে আদর লাদ্দে, আঁই দুঁর দি, দুঁর দিয়েরে ফোয়াবে হোলত লইতাম, চাইর সোয়াক গরিবেল্লাই। চাইদি আসমানি জগতত্তুন দুইয়ান আত আইয়েরে, ফোয়াবে তলদি আত গলাই দি উরমিক্কা নের। ওবা, অনে হন, অনে হন, ফরিচয় দঅ, আঁর ফোয়া হডে দঅ। আমেনা খাতুন, হামরা যিয়ানত্তুন বাইরে আইস্যিলা, ইয়ানত অদে ঢুকি যঅ। 3 দিন যাবত কেয়াল্লয় কথা ন হইবা, 3 দিন ভর কেয়াল্লয় ন মাতিবা। তুঁই 3 দিন ভর রোজা রাখি দিবা। বড় গরি হঅ সুবহানাল্লাহ। 3 দিন ফরে তোঁয়ার বুকর ভুতর তোঁয়ার এই নুরানি সন্তান তুঁই ফেরত ফাইবা। এই হতা হইতে আমেনা খাতুন ঘরত গেলই। হদ্দে রোজা রাইকতো গেলে হই, কিয়ামত ভর দুনিয়ারে শিক্ষা দিয়ে দে। আঁরার মা বলতে রোজা থাকে দে ইবা ভাঙ্গি যাইবো। আঁরা আইলে রোজা ইবা ভাঙ্গি ন যাইবো? বাইচ্চা প্রসব অইলে রোজা ভাঙ্গি ন যাইবো? আর আমেনা খাতুনরে রোজা রাইকতো কে হর? হদ্দে ইবা লউওয়ালা, ফানিওয়ালা, 10 জনিয়া ফোয়ার ডইল্যা নাই কাটা ন আছিল। এতাল্লাই পাক পবিত্র দে, ইয়ান বুঝাইবেল্লাই রোজা রাইকতো হইয়ে দে, বড় গরি হঅ। তহন গেলই। আরশত লই যাই ফেরেশতা অল বেক্কুন ডাইক্যা, ফেরেশতা বেক্কুন ইক্কা লেওয়ায়ে হামদর পতাকা তুল্ল, আরশর দুয়ারত এক্কান গাড়ি দে, বায়তুল মামুর ফেরেশতা অলর কাবার দুয়ারত এক্কান পতাকা গাড়ি দে, বেহেস্তর দুয়ারত এক্কান পতাকা গাড়। এই এডের ভিতর আঁই মাহবুব বন্ধুরে লইয়ুম, তোরা জুলুস গরিবি বেক্কুনে। এন সুন্দর জুলুস বানাইল দে। মিলাদুন নবীর কিতাব বেগ্গুনত সুন্দর সুন্দর রেওয়ায়েত দিয়ার আছে দে, 3 দিন ভর আল্লাহর মাহবুবরে লই জুলুস গইজ্জিল, বড় গরি হঅ সুবহানাল্লাহ। জুলুস আনোয়ারানা নয়। ইবা সুন্নতে খোদাবন্দি, সুন্নতে খোদাবন্দি। সবসে আওলা সবসে বালা। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل ہمارا نبی، سب سے কোরআন শরীফ তফসির হারে হয় এক্কান উনো। আঁরা মুফাসসির ন এরি। ওই এডে হনো টুনাই দি মুফাসসির। আঁরা 12-14 বছর মাদ্রাসাত ফড়ি, জামিয়া এশিয়া বিখ্যাত মাদ্রাসাত, তুই মাঠত আসি। খান কি জানো নাই গরি মাঠত ন অয়। জীবনে তো আবি অলি হইবে না ইয়ার। আঁর ডইল্যা হবি দে গেছে, আঁর ডইল্যা। তুই 2 সপ্তাহ বটবটি মাঠত ফুসি আছিলি। বইজ্জালকার বিছে খুলনা পাইতাম না। হডিল্যা শক্ত জবান দেখো নি কাফের অল। এই যুগত ফাইলে মাইনষত্তে বজ্জর বাড়াই লাগবে নি, ইন্ডিয়ার খাজুর গাছ কাটিত ফারিবি। তোঁরা ইন এডিল্যা শক্ত। ইন্ডিয়ান গড়গড়া খাজুর গাছ কাটি ফেলিত ফারিবি। মারন ফরে দিলে। ওয়াইজ গরর, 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 ফট ফাইলে দুশমনে রসুলরে শাস্তি দন ফরে। নইলে ইন ওয়াইজ ন, টোয়াইজ নয়। দুশমনে রসুলরে যদি ফড়া ফড়া ন শাস, ইন ওয়াইজ ন, টোয়াইজ ন। এইল্যা মুলুই ইনর ইজ্জত নাই সমাজর মাঝে। ইমাম শেরে বাংলার ইজ্জত আছে দে। জিন্দেগি ভর দুশমনে রসুলরে ঠেঁই দে। এই যুগর বউত মুলুই আছিল, বড় বড় মুহাদ্দিস, কবরর ঠিকানা উদ্দু নাই। এই মনে রাইক্যো। দুশমনে রসুলরে শেষি তেলিয়ে বুঝিবা দে অনত্তে আড়ি ইমানদার আছে। এবে বত অনত্তে কি ইমানদার? ইয়ান বড় ইবাদত। দুশমনে রসুলরে ঠেঁয়ন ইয়ান বড় ইবাদত। চট্টলার ভালা ভালা আলেম অল যারা ওয়াজ গইজ্জে, ইতারা ওয়াজ শেষ অইলে ইয়া নবী ন হইবো না, ইয়া নবী হইবার আগে দিকে খুতবা তেলাওয়াত গইত্তো, আঁরাও ইগুলো থাকতে। 12वीं रबीउल अव्वल की सुबह सादिक के वक्त में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दारे फानी में ज़ुहूर जलाल फरमाया। আহা, ফুরানা আলেম অলে এ খুতবা তেলাওয়াত গইজ্জে কিল্লাই? পরবর্তী জেনারেশনে ইবারে রিসার্চ গইল্লে, 12ই রবিউল আউয়ালর দিন রসুল তশরিফ আইন্যুন। তইলে দুনিয়াত নবী আইস্যিল দে রেওয়ায়েতে সুগরা 9 তারিখ রবিউল আউয়ালর। 3 দিন ভর খোদার আরশত আছিল। 12 তারিখ নবী আইস্যে দে ইয়ান প্রকাশ অইয়্যে, জহুর জালাল ফরমায়া। বড় গরি হঅ, সুবহানাল্লাহ। ওবা, সব সময়, সদা সর্বদা জুলুস বড় অদ্দে না ছোড অদ্দে? কে বাধা দি রাইত ফারে না? হকরে কে ডুবাই রাখি ন ফারে, হকরে কে ডুবাই রাখি ন ফারে। আঁরে হদ্দে, ওবা, মুহাম্মদ ইবনে আব্দুল্লাহ। হদ্দে, জি। হুজুরর ভাষা কত সুন্দর। হদ্দে, অনে কি আল্লাহর নবী না? হদ্দে, জি। অনে কি আল্লাহর রসুল না? হদ্দে, জি। অনে কি আল্লাহর মাহবুব নবী না? হদ্দে, জি। তে ইতারা দুনু বুইজ্জা অল দেখাইয়েরে হদ্দে, ঠো ঠো। অনে যিন দাবি গরন বেগ্গিন মিথ্যে। নাউজুবিল্লাহ হন। কিয়া? হদ্দে অনে যদি আল্লাহর হাবিব অ, অনে যদি আল্লাহর বন্ধু অ, তো বন্ধু তো বন্ধুর লগে হতা ন হই ন ফারে। তে অনরে যে আজি 2-4 মাস ফইয্যন্ত অনর লগে হতা ন হর, অনে কি বুঝি ন ফাইত্তে লাইগ্গো না? অনর বন্ধুত্বর রশি হাড়ি দি, তলে তলে অনরে খোদায় তালাক দি ফেলাইয়্যে। আল্লাহর রসুল তারার হনো উত্তর ন দে। কিল্লাই? মনে মনে হদ্দে, এডিল্লা গরি ইতারা হইবেল্লা সুযোগগান তো আঁর খোদায় গরি দিয়্যে। আঁর খোদায় যদি ওহি জারি রাইখতো, ইতারা এডিল্লা শক্ত ভাষায় আঁরে হই ন ফাইত্তো। তো আঁর খোদায় যেত্তে ইতারারে সুযোগ গরি দিয়্যে, ইতারা হঅ, আঁই হারে হইয়ুম? আঁই আঁর খোদারেও হইতাম ন, হনো বন্দারেও হইতাম ন। আঁই সবর গইজ্জুম দে। চেহারা মলিন অই গিয়্যে, আল্লাহর মাহবুব নবীর চেহারা মলিন অই গিয়্যে, চোগুর ফানি top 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 ফরিবার টাইম অইয়্যে, টলমল গরের। শক্ত ভাষায় হইয়েরে কাফের অল খুশি অই গিয়্যে। অ দেইক্কো, আজি অদে অদে হইত জাননি, উত্তর গরি ন ফারে, আওয়াজ গরি ন ফারে, আজি অদে অদে হইত জাননি, আনন্দিত অই গিয়্যে গই কাফের অল। ইতারা যে নবীরে শক্ত হতা হইয়্যে, এন আল্লাহর কুদরতর হানে ন নে? এক্কানা মাইত্তো ন অইবো? উইন্যে না? ডাক দি জিবরিল, দুঁর দে, অমুক আঁর বন্ধুরে কেনগরি কটাক্ষ গইল্লো, দেহননি, হডিল্লা আঘাত গইল্লো হতাবার্তার ভিতর দিয়েরে। আঁর বন্ধুর কলিজা টুকরা টুকরা গরি ফেলাইয়্যে। ও জিবরিল, তুই দুঁর দে, আঁর বন্ধুর হাছে যা। আঁই কসম হাই বুলি হইস, আঁই নমাজর লাই কসম ন হাই, রোজার লাই কসম ন হাই, হজ যাকাতর লাই কসম ন হাই। কোরআনে করিমর যেদ্দুগুন কসম আল্লায় হাইয়্যে, বেগ্গিন নবীর প্রেমত। বেগ্গিন হার প্রেমত? আঁর বন্ধুরে হইবে দে, ওয়াদ্দুহা, আঁই দিনর কসম হাইর, দ্বিপ্রহরর কসম হাইর, চাশতর টাইম, সূর্য ক্লিয়ার উডি গেলে বুড়া বুড়ি অলে চাশতর নামাজ ফরে, এই টাইমর কসম হাইয়েরে হইদ্দে, এবং ওই পবিত্র রজনীর কসম হাইর, ওয়াল্লাইলি ইজা সাজা, যে রাইতর মইধ্যে বন্ধুরে মেরাজ শরীফ আনিলাম, এক রাইতরে 100 বছরর সমান গইজ্জিলাম। ওই পবিত্র রজনীর কসম হাইলাম, আঁই দিনর কসম হাইর, রাইতর কসম হাই হইদ্দে, মা ওয়াদ্দাআকা রাব্বুকা ওয়া মা ক্বালা। ও বন্ধু, অনর প্রভু অনরে কুদরতর কইলজার ভিতরত্তুন ছাড়ি ন দি। যেডিল্লা গরি কটাক্ষ গইজ্জে কাফের অলে, এডিল্লা গরি রসুলে আল্লায় জোয়াব দিলে ন দে। বন্ধু, আঁই অনরে ছাড়ি ন দি। আঁই দিনর কসম হাই হইদ্দে এবং রাইতর কসম হাইয়েরে হইদ্দে, অনরে আঁই কুদরতর হইলজার ভিতরত্তুন তালাক ন দি। সুবহানাল্লাহ হঅ না। জোয়াব দি ফেলি। এই জোয়াব দঅনর ফরে নবীত্তে খুশি অনর দরকার ন আছিল? কিল্লাই আল্লাহ উঁয়ারে উঁয়ারে আল্লাহর হাছে ফরিয়াদ গরন ছাড়া যিন মইধ্যে জোয়াব দি ফেলাইয়ে, ইন মইধ্যে নবীত্তে খুশি অনর দরকার ন আছিল? চেহারা মলিন, খুশি ন অয়। চেহারা এহনো মলিন। তে আল্লাহ আবার হদ্দে, জিবরিল, দুঁর দে, বন্ধুর চেহারাত আঁশি ফুডাইন ন ফাইল্লাম। বন্ধুর চেহারাত আবার এক্কানা, অনরে মকামে মাহমুদর বিচারপতি বানাই রাখি। উদয় ন বন্ধু, সম্পূর্ণ বেহেস্ত পরিচালনার চাবি কাড়িও অনল্লাই রাখি দি। বেহেস্ত পরিচালনা গরিবেন দে অনে, মাকামে মাহমুদর বিচারপতি অইবেন দে অনে, হাউজে কাউসারর মালিক অইবেন দে অনে। আঁই অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি, বড় গরি হঅ সুবহানাল্লাহ। আইয়ো। তো বন্ধু ন আঁসের। বন্ধু ইবার চেহারার মাঝে তো আঁশি ন ফুডের। আচ্ছা, এক্কান জিনিস, আল্লাহর লগে কি আঁর নবী নাউজুবিল্লাহ বেয়াদবি গরের দে? না, না। নবী জানে দে, ইবা হত বড় দয়ালু। ইবা দিতে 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 ঠালাই দিলো। আঁই যতক্ষণ মুখ খোলা দেইক্কুম, আঁর খোদায় এতক্ষণ দিবো। এতক্ষণ দিলে ইন বেগ্গিনর মালিক অইবো দে আঁর উম্মত। ইন বেগ্গিনর মালিক হন অইবো দে? তাহলে মুখ খোলা গরি থাইক্কে। আল্লায় বন্ধুর প্রেমর মইধ্যে আবারও ডাক দি, আচ্ছা বন্ধু, অনরে আঁসাই ন ফারি, ন আঁসিতে লাগিল। অনর মনত দুখ রই গিয়ে। আঁই এতিক্কে নিয়ামত দিলাম, এক্কানা গরি অনে ন আঁসিলেন। আচ্ছা বন্ধু, ইন বাইক্কে দিয়ে না? হাউজে কাউসারও বাইক্কে, বেহেস্তও বাইক্কে। মাকামে মাহমুদর বিচারপতি অইবেন দে ইয়ানও বাইক্কে। আঁত্তে লাদ্দে নগদ দিলে অনে খুশি অইবেন ফাল্লা। নগদ দিলে কেন অনে খুশি অইবেন ফাল্লা। তে আঁই এহন অনরে নগদ দি ফেলি। তবে নগদ দিম দে আঁসা। বাইক্কে ইনর নাম আঁই হই। আঁর পক্ষত্তুন ইনর নাম হই। কি কি দিয়ুম? নগদ দিয়ুম দে ইনর নাম অনত্তু হন ফরিবো। অনে যিয়ান চঅ, ইয়ানে দিয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। ولسوف يعطيك ربك فترضى। এহন, এহন নগদে দিয়ুম অনরে। ولسوف মানি এহন নগদে। ولسوف يعطيك, অনরে এহন নগদে, নগদে দিয়ুম দে। হন্নান দিয়ুম দে? যিয়ানর অনে রাজি আছো, فترضى। جس پر آپ راضی ہیں۔ যিয়ানর অনে রাজি, ইয়ান দিয়ুম দে। চাই বন্ধু, ইয়ান এক্কানা মুখ খুলি হঅ চাই, কি দিয়ুম? সুবহানাল্লাহ। দেখেন আল্লাহ কেনগরি দয়া গরে বন্ধুরে, কেনগরি দয়া গরে। ইন উদা কেরাত উনিলি, ফিছেদি থিয়াই থাইতে ঘন্টার পর ঘন্টা। মহব্বত লাগে আল্লাহর কোরআন দে। যদি তর্জমা বুঝতো, হযরত ইমাম আবু হানিফার ডইল্লা রাইত যাইলে গো খবর ন অইতো। রাইত যাইলে গো কি? ন মাতির ওই বন্ধু, ন মাতের। হদ্দে আচ্ছা বন্ধু, তইলে অনত্তে নগদ দিদ্দে খুশি নঅর, বাইক্কে দিদ্দে খুশি নঅর। দে, এহন অনরে দিলাম দে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না, অনরে অতীতে দিলাম দে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ দিলে হোঁড়া তো বুঝো। অনরা হোঁড়া বুঝো তো না? হদ্দে ইবা হাবাইয়েরে হোঁড়া দে। এন হদ্দে না। এ হোঁড়া ইবা আঁরার চট্টগ্রামর ভাষা। হোঁড়া দিয়ুম না বন্ধু। দের, হোঁড়া দের। ألم يجدك يتيما فآوى। ও বন্ধুরে, অনরে ফাইলাম দে দূরে এতিম। অনত্তে বাপ ন আছিল। বাপ 6 মাস আগে গেইয়ে গই, অনে দুনিয়াত আইবার আগে। অনর হইলজার টুরা মাত্ত পেস্তান শরীফর দুধ ন আছিল, অনরে হাবাইবার লাই। অনরে হাবাইবার লাই। তে অনে লালিত ফালিত কেনগরি অইলেন, অনরে ফালিলো হনে, অনে এত বড় কেন অইলেন? অ বন্ধু, হনেকাই অনরে ফাইল্লে দে ন, একমাত্র আঁই খোদাই ফাল্লি দে। ফা ওয়া মানে میں نے پرورش کیا تھا، আমি আপনাকে লালন পালন করেছিলাম। কেনগরি ফাইল্লি? ইয়ান হঅর। আমেনা খাতুনর তো দুধ কিল্লাই ন আছিল? ই তো উগ্গা প্রশ্ন ন আছে? প্রত্যেক মা অলর তো দুধ থাকে, ইবাত্তে নাই কিয়া? কিতাবত লেখা আছে, আল্লামা সাইয়্যিদ কাজিমি রহমতুল্লাহ আলাইহি মৌলুদুন নবী উগ্গা কিতাব লিখে দে আঁই ফাই। মানে রেসালা। হদ্দে মার গর্ভর মধ্যে বাল বাইচ্চা যখন আইয়ে, ইবে আস্তে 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 বড় কেন অয়? হদ্দে ইবে মাত্তুন নাভি দি খায়। মাত্তুন খাইবার লাই ফোয়া ইবার ফেডর লই উগ্গা নাভি আছে, আছে না নাই? নাভি ইবে মার কইলজার বড়ুর লই আছে। হদ্দে এতাল্লাই বুড়ো বুড়ি হইয়ে যে, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। মায়ে খাইলে ফোয়ায় খাইয়ে, মায়ে ঘুম গেলে ফোয়া ঘুম গেইয়ে। ফোয়া যদি চেতন থাইকতো, ইবে এডে ঢেক্কাইতো দে, মা ঘুম যাইত দিতো না। এতাল্লাই আঁরার মুরব্বি অলে হয় দে, মার খানা ফুতর খানা, মার ঘুম ফুতর ঘুম। মায়ে খাইলে ফুতো খাইয়ে, মায়ে ঘুম গেলে ফুতো ঘুম গেইয়ে। হদ্দে এই এরিল্লে ইবে ফেডে ভুতর খাইয়ে, হাতে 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 ইবে ডঁর অইয়ে, 9 মাস 10 মাস অইয়রে ইবে দুনিয়াত আইস্যে। যখন দুনিয়াত আই গেইয়ে, তখন ধাত্রী মা দেখের দে, দুনিয়াত আই গেলে কি অইবো? এখনো মাত্তুন জুদা ন অই, এখনো মাত্তুন জুদা ন অই। কিয়া? নাড়ি ভুড়ি, ফেডদি নাভি আছে দে ইয়ানর লই, মার কইলজার বড়ির লই লটকি রইয়ে। ধাত্রী মা যে হনো এক্কান অস্ত্রোপচার গরিয়েরে আস্তে গরি নাভি হাডি দি, নাভি হাডি দি, নাভি হাডি দিয়ো। এহন তাড়াতাড়ি গরি ফোয়ার নাভি বাঁধি ফেলি। কিল্লাই? ফোড়া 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 রক্ত গেলে, ফোড়া ফোড়া রক্ত গেলে ফোয়া ইবে আবার দ্বিতীয়বার রক্ত দেওয়ান সম্ভব ন। ছোড ফোয়া মারা যাইবার সম্ভাবনা আছে। এতাল্লাই নাভির মাথা ইয়ান বাঁধি ফেলি। আচ্ছা, এরিল্লে হাডা মাথা আর এক্কান মার কইলজার বড়ির লই আছে না নাই? আছে না নাই? কিন্তু ইয়ান বাঁধি দে, ইয়ান গিট্টে দি দিলে হনো দলিল আছে না? নাই। কিয়া? অত ফোয়া ইবে যেডে আছিল, এডে উগ্গা, ইবে আইজনে, ইবে হইয়ে অই গিয়ে গই, ইবে উগ্গা থালা অই গিয়ে গই, এডে হইয়ে ইবে আস্তে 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 ভর্তি অইবো, ভর্তি অইবো। এই হইয়ে ভর্তি অইতে গেলে মাত্তুন আস্তে আস্তে হতিগিন লোফানি বাইর অইবো। শরীয়তে নাম দিয়ে দে নেফাস। শরীয়তে নাম দিয়ে দে কি? নেফাস। হদ্দে যতদিন যাবত লোফানি ন আইবো, এতদিন পর্যন্ত এত কষ্ট গরি বাইচ্চা জনম কেনে দিলা দুনিয়ার মারে, ইবারে গর্ভধারণ গরি কেনগরি রাখিলে, তোঁয়ার প্রতি দয়ার পরবশ অইয়েরে আল্লার রসুলে তোঁয়ারে 40 দিনর নামাজ মাফ গরি দিয়ে। নামাজ মাফ গরি দিয়ে। দেখো রে বা, নেফাস ইবে। তইলে আইয়ো, এই বাইচ্চা এডে ফেডর ভুতর নাভি দি খাইয়ে দে ইয়ানর দলিল, জ্বলন্ত ফা গেইয়ে না? দলিল অইয়ে দে নাভি, দলিল অইয়ে দে কি? নাভি। আচ্ছা, দুনিয়াত আইলে এবেলা খাইবো দে বাড়ত্তুন। এবেলা খাইবো দে হত্তুন? গাল দিয়েরে খাইবো দে বাড়ত্তুন। এতাল্লাই বাড় বেগ্গুন আল্লায় ভর্তি গরি রাখে। অনরা গরু ছল চাইয়ো না, গরু ছল। চার দোয়ানত বইস্যে দে 28 জন বুড়ো বুড়ি, গরু গোতালিত্তুন নেলাই দিয়ে বিলি অই যার গই। তে গরু হদ্দে, ফাতেমার বাপ, আঁর গরু ইবে হঁত্তে বাইচ্চা দিবো, এক্কানা হইত ফারিবে নি? তে ইবে ওলা নজর ঠারি চাই হদ্দে, আগামী অমাবস্যাত দিবো। আমা কা, হদ্দে ইবে ওলান টুলটুলি অইয়ে। মানে ওলান ইবে আল্লায় ভর্তি গরি দিয়ে দে, বাইচ্চা ইবে খাইবার লাই, বাইচ্চা ইবে খাইবার লাই। এই ওলান ভর্তি গরি দিয়ে, এতাল্লাই পৃথিবীত প্রত্যেক মা অলর কাছে পেস্তানর দুধ আছে। আমেনা খাতুনর পেস্তানর দুধ নাই কিয়া? হদ্দে দুনিয়ার ফোয়ার ডইল্যা আমেনা খাতুনর ফোয়া ইবা ন। আড্ডিওয়ালা, গোস্তওয়ালা, মাংসওয়ালা, ওরে বডিওয়ালা, শরীরওয়ালা, ফেডর ভুতর ফোয়া ন আছিল। শুধুমাত্র এক্কান নূর আমেনা খাতুনর হোয়ালত আমানত আছিল দে। এই সমস্ত বেগ্গিনত্তুন মুনাজ্জা মুবাররা, নাভিও নাই, লউও নাই, ফানিও নাই, আড্ডিও নাই, গোস্তও নাই, বডিও নাই। বড় গরি হঅ, সুবহানাল্লাহ। ইবে আমেনা খাতুনত্তুন, ইবে রবিউল আউয়ালর 9 তারিখ। আতিক্কা হানর ভুতরে এলহাম অইয়্যে দে, আমেনা, অনে আর ঘুম ন যাইয়্যো, উঢো। সুন্দর গরি উজু কালাম বানাই, ওই কাবা শরীফর দন্ডি দি ফুগুদি হোনত উগ্গা খাজুর গাছ দেইক্কা লাইগ্যো যে বেশ গরি খাজুর ধইজ্যে দে, ঢাকে ফাকে আর হনো গাছ নাই। ইবার লই যাইয়েরে এক্কেনা এলাম দি বইয়্যো চাই। আইয়েরে এলাম দি বইস্যে ইবার লই। ন ডরার কিয়া? ইবার হোয়ালত্তুন বলে উগ্গা নূরর বাত্তি ফরে দে, গুরা দুনিয়া ফোয়ার অই যাগই। এতাল্লাই ন ডরার। আইয়েরে গাছর লই এলাম দি বইয়নর দেরি নাই। চাইদে বলে খুশবু বোঁ বোঁ গরের, জন্নতি মাইফোয়া হদুন আই গেইয়্যে। ওবা অনে হন, আঁই মা হাওয়া আলাইহিস সালাম? ওবা অনে হন, আঁই বিবি মরিয়ম? অনে হন, আঁই বিবি আসিয়া? অনরা হন, আঁরা জন্নতি হুর অল। ওবা কিল্লাই আইস্যো দে? সাইয়্যিদুল কাওনাইন, ইমামুল আম্বিয়া, নূরে মুজাসসাম, আজিয়া পৃথিবীর জমিনত তশরিফ আনিবো দে। আঁরা বেগ্গুন ঈদে মিলাদুন নবী গরিবাল্লাই আইস্যি দে। ইনে বলে সোয়াগ কাডের। এত্তে ফুরানা মাইয়া বলে বিয়ার সময় কুলো এক্কা লইয়েরে সোয়াগ কাইট্টো। এনে রো। ইনে সোয়াগ কাডের চাইরো দি। সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা, সাল্লি আলা। সোয়াগ কাডের, এন টাইমত আমেনা খাতুন হদ্দে, আঁর ডান ঢাকদিত্তুন ফুরুত গরি এক্কান নূর বাইর অইয়্যে দে, আঁই দেইক্কিলাম। কিন্তু আত দি চাইলাম দে, হাডাও নাই, ফাডাও নাই, গাতও নাই, লউও নাই, ফানিও নাই। এক্কান নূর বাইর অইয়্যে দেইক্কিলাম। উঁয়ারে উঁয়ারে নূর ইয়ান জমিনর মইধ্যে এডিল্লা মেডিত্তুন আসমান ফইজ্জন্ত উগ্গা নূর উট্টুনি অই গিয়ে গই। ওই নূর উট্টুনি, নূর উট্টুনি, ইবার শরীলত নূরর উদ্দি মনুষ্যর কভার ফরিধান গরেদ্দে, আঁই চোগে দেইক্কিলাম। ফইল্যা দেইক্কিলাম দে গুন্নি গুন্নি দুইয়ান পা মোবারক তৈয়ার অইয়্যে। মনুষ্যর ব্লেজার ফরিধান গরেদ্দে। ইয়া আস্তে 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 কভার ইয়ান ফইত্তে ফইত্তে রানর গোড়া ফইজ্জন্ত আইস্যে। আঁর চোগর মইধ্যে ঘুম আই গিয়ে। হঠাৎ গরি উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। তহন আঁই দেখি দে, উগ্গা কি সুন্দর ফোয়া, লেংডা ন, হুয়া মালবুসুন বিলিবাসিল জান্নাহ। জন্নতর পোশাক পরিহিত এক ফোয়া, বালাগত ফসাহত দিয়েরে, 60 বছইজ্জা বুড়ো মাইনষর মতো, শুদ্ধ গরি সজিদারত অবস্থায় উম্মতরে ডাকের, বড় গরি হঅ সুবহানাল্লাহ। আঁই দুঁর দি, ফোয়াবে দেখি দে আঁত্তে আদর লাদ্দে। আঁই দুঁর দি, দুঁর দিয়েরে ফোয়াবে হোলত লইতাম চাই সোয়াগ গরিবাল্লাই। চাইদে আসমানি জগতত্তুন দুইয়ান আত আইয়েরে, ফোয়াবে তলদি আত গলাই দি উর্মিক্কা নের গই। ওবা অনে হন, অনে হন, ফরিচয় দঅ, আঁর ফোয়া হডে দঅ। আমেনা খাতুন, হামরা যিয়ানত্তুন বাইর অই আইস্যিলা, ইয়ানত অদঅদি ঢুকি যঅ। 3 দিন যাবত কেয়াল্লয় হতা ন হইবা, 3 দিন ভর কেয়াল্লয় ন মাতিবা। তুঁই 3 দিন ভর রোজা রাখি দিবা। বড় গরি হঅ সুবহানাল্লাহ। 3 দিন ফরে তোঁয়ার বুকর ভুতর তোঁয়ার এই নুরানি সন্তান তুঁই ফেরত ফাইবা। এই হতা হইতে আমেনা খাতুন ঘরত গেলই। হদ্দে রোজা রাইকতো গেলে হই, কিয়ামত ভর দুনিয়ারে শিক্ষা দিয়ে দে। আঁরার মা অকলত্তে রোজা থাকে দে ইবা ভাঙ্গি যাইবো। আঁরা আইলে রোজা ইবা ভাঙ্গি ন যাইবো? বাইচ্চা প্রসব অইলে রোজা ভাঙ্গি ন যাইবো? আর আমেনা খাতুনরে রোজা রাইক্তো কা হর? হদে ইবা লউআলা, ফানিওয়ালা, 10 জনে ফর দিলে নাই কাটানো আছিল। এতল্লাই পাক পবিত্র দে, ইয়ান বুঝিবেল্লাই রোজা রাইক্তো হইয়ে দে, বড় গরি হস। তহন গলি আরশত লই যাই, ফেরেশতা অল বেক্কুনরে ডাইক্যা, ফেরেশতা বেক্কুন ইক্কা, লেওয়ায়ে হামদর পতাকা তুল্লো, আরশর দুয়ারত এক্কান গাড়ি দে, বায়তুল মামুর ফেরেশতা অলর কাবার দুয়ারত এক্কান পতাকা গাড়ি দে, বেহেস্তর দুয়ারত এক্কান পতাকা গাড়। এই এডের ভিতর আঁই মাহবুব বন্ধুরে লইয়ুম, তোরা জুলুস গরিবি বেক্কুনে। এন সুন্দর জুলুস বানাইল দে। মিলাদুন নবীর কিতাব বেগ্গুনত সুন্দর সুন্দর রেওয়ায়েত দিয়ার আছে দে, 3 দিন ভর আল্লাহর মাহবুবরে লই জুলুস গইজ্জিল, বড় গরি হঅ সুবহানাল্লাহ। জুলুস আনোয়ারানা নয়। ইবা সুন্নতে খোদাবন্দি, সুন্নতে খোদাবন্দি। সবসে আওলা সবসে বালা। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل ہمارا نبی، سب سے۔